저는 운동 끝나고 잠깐 이 시간에 하는 거 진짜 오랜만이죠. 내가 생각해도 진짜 오랜만인 것 같아요. 요새 일교차가 굉장히 심해요. 그리고 하루하루마다 기온이 확확 바뀌어가지고 여러분들 좀 이렇게 몸조심하세요. 날씨가 진짜 너무 좋고 너무 좋다가 너무 춥다가 너무 덥다가 계속 그래가지고 입술에 침 바르지 말라고? 제 입술인데 제 마음대로 하면 안 돼요? 살 빠졌어요? 아니요. 근데 빼야죠. 오빠 학원 폭파시켜주세요. 그건 범죄라서 조금 힘들 것 같아요. 어제 울산 콘서트 너무 행복했어요. 아, 저야말로 너무 행복했어요. 어제 한 2만여 명 분들이 거기 오셨대요. 근데 정말 장관이었어요. 절경이었어, 진짜. 라면 먹으면서 오빠 보니까 더 좋다. 라면 혼자 먹으니까 좋아요? 나도 먹고 싶은데. 술을 안 드셔서 그런가 살 빠진 것 같아요. 안 빼도 되겠다. 술을 뭐 양주 한 두세 잔씩 꾸준히래. 양주 한 두세 잔은 생각나면 하는 것 같아요. 대학 축제 어디 가세요? 한번 봐야 알겠는데 지금은 잘 모르겠어. 이어폰이 없어서 들을 수가 없네. 눈으로 들을게요. 눈으로는 보는 거죠. 듣는 게 아니라. 썸녀가 입술 두꺼운 사람이 이상형이라는데 김민석 같은 사람을 좋아하는데 어떤 입술인지 알겠네요. 전 그렇게 입술이 두껍지 않습니다. 안돼. 의사 선생님 말씀 거역하지 마요. 오빠 알겠어요. 오빠 저 하데스타운 가요. 아 너무 부담돼. 아 너무 겁나. 옆에서 딸이 잘생겼다고. 고마워. 자기야 전화 왜 안 받아? 경민아 자기야라니 그런 말 하지마. 하데스타운 보러 엄마랑 가요. 어떡하지? 진짜 밤마다 너무 부담돼. 지금 맨날 이거 보고 있어. 맨날 보고 있어. 맨날 그 노래 불러보고 있는데 제대로 연습을 들어가야 뭔가 더 감이 잡힐 것 같아요. 사람이 뭘 먹으면 이렇게 귀여울 수가 있을까? 일단 귀엽지는 않고요. 먹는 거는 모두가 먹는 거랑 비슷하게 먹습니다. 전 하데스타운 보러 대학 때 룸메들 소환했어요. 첫 건가요? 조심히 오세요. 그 김민석 티 어디서 사? 그거부터 사서 나 입고 다니려고. 이제 끝났어. 좀 관심 좀 가져, 경민아. 어? 관심 좀 가지라고. 오빠 집엔 거울이 없나요? 거울 있죠. 옆에서 엄마가 떨지 말고 잘하래요. 화이팅. 어머님 감사합니다. 떨지 않고 잘해보도록 하겠습니다. 어머님이 응원해주시니까 더 힘이 납니다. 감사합니다. 오빠 오이 좋아해요? 요즘 다이어트 때문에 저녁으로 오이 먹어요. 네, 많이 드세요. 오빠 거 주면 되잖아요. 저는 그게 없어요. 프리오더라서 주문 들어간 만큼만 제작이 돼요. 동네 오빠처럼 친근하게 느껴져요. 그게 제 컨셉이에요. 스르륵 스며드는 거.
친근하게 친근하게 마치 옆에 있는 것처럼 스르륵 스며드는 게 제 전략이에요. 저는 하데스타운 가려고 태어났어요. 부모님에 의해서 태어난 거죠. 저녁 드셨어요? 네, 먹었습니다. 친근하지 않은 영화. 아니, 저는 엄청 평범하게 생긴 거라니까. 진짜 잘생긴 사람들 봐봐요. 얼마나 잘생겼어, 빛나고. 저는 노래 좀 하고 그 정도. 운이 좋았죠. 민티 입고 키카 갔는데 애들이 무섭대요. 키카가 뭐죠? 어제 울산에서 왜 이렇게 멋졌어요? 멋지게 봐주신 거죠. 오빠 점액추 해주세요. 점액추 지코바? 굽네 치킨? 아, 키즈 카페! 키즈 카페 가서 그 옷 입고 있으면 당연히 놀래지. 나 같아도 놀래겠다. 섬뜩하겠다. 너무 무섭겠다. 뮤지컬 제목이 뭐예요? 뮤지컬 제목은 하데스타운입니다. 밝은 저녁에 보니 더 반갑네요. 7시인 줄도 몰랐어요. 아직도 해가 떠 있어서. 해가 슬슬 질 때가 됐다고 생각했는데 요즘 해가 기네요. 우리나라가 점점 뭔가 날씨가 동남아화 돼가고 있다는 주변에서 그런 얘기들을 많이 하는데 진짜 그런 것 같아. 무슨 요일 제일 좋아해요? 저는 그냥 3일 연속으로 쉬는 날이 있으면 좋아해요. 근데 요즘은 쉬는 날이 한 11월까지는 없을 것 같은데. 무서운 이야기 해달라고 할 때 민티 옷 보여주면 애기가 놀랄 때. 그쵸? 좀 그렇긴 하죠. 공연 기간 완전 덥겠어요. 실내인데 그렇게 더울까? 친구들 자주 만나시나요? 자주 보려고 하는데 아마 제대로 뭔가 해야 될 때는 잘 못 보는 것 같아. 요새 잘 못 볼 것 같은데 이제 슬슬 약속을 함부로 못 잡겠어. 아, 이거 머리가 정리가 안 되네. 리허설 해보셨어요, 하데스타운? 아니요? 리허설 하려면 한참 멀었죠. 오빠 기타 실력 보고 자이로님이 어떻게 평가했어요? 중재가 저보고 기타 톤 좋다 그랬어요. 그래서 제 마음 씀씀이가 고와서 기타 톤이 좋은 거라고 그때 그렇게 대답했던 기억이 나네. 오빠 머리 없어도 잘생겼어. 머리가 없으면 잘생길 수가 없죠. 김민석 라방 보기 위해서 별로 없는 데이터 쓸게요. 이거 유튜브에 찾으면은 누가 녹화해서 자주 올려주던데 없던 데이터 쓰지 말고 그냥 그거 나중에 봐요. 너무 아깝잖아요. 오빠 해야 불러주세요. 해야 날 좀 바라봐. 너는 나를 좋아하잖아. 팬클럽명 지어주세요. 무슨 팬클럽명? 일단 멜로망스 팬클럽명은 정해졌어요. 곧 공지가 될 텐데. 아이브 헤어는 잘 몰라요. 취중 고백? 이만 모르겠니? 요즘 난
미친 사람처럼 너만 생각해. 대책 없이 네가 점점 좋아져. 아냐 안 취했어 진짜야 널 정말 사랑해. 눈물이 날 만큼 원하고 있어. 우우우 진심이야 너를 사랑하고 있어. 김건모 서울의 달 불러주세요. 오늘 밤 바라본 저 달이 너무 저량해. 너도 나처럼 외로운 텅 빈 가슴 안고 사는구나. 인팁은 눈물 날 만큼 사랑할 사람 찾기 어려운데. 근데 저도 취중고백 가사가 이해가 안 된다니까요. 그게 옛날에 있던 곡이잖아요. 팬클럽 해명 좀? 무슨 해명? 이거 말하면 안 되는 건가? 아, 뭐 회사에서 알아서 해주겠죠. 팬클럽명도 정해질 거고, 팬클럽명 정해졌고, 그냥 평소에 뭐 이렇게 서로를 호칭하는 거는 그대로 가면 될 것 같고. 근데 혼날려나? 이런 거 말하면? 근데 뭐 인생은 어떻게든 되는 거니까. 열애중 불러주세요. 난 아직 열애중 누구보다 뜨겁게 사랑해. 열애중 헤어져도 헤어진 적 없어. 언젠가 내가 너를 잊게 될 수 있을까. 너만 모르게 나는 아직 너와 열애중. 아, 팬클럽 명은 로망이 아니에요. 그거는 뭔가 이렇게 지칭하는 것 같지가 않잖아요. 미치겠다 민석 때문에. 지금 미칠만한 행동을 하나도 안 한 것 같은데. 저녁밥 하면서 듣기엔 너무 감미롭네요. 저녁밥 하시는구나. 요리도 잘하시나 보네. 맛있게 드세요 저녁. 찬란한 하루 불러주세요. 이번에 축하하려는데. 아, 너무 높은데 그거. 아, 아니다. 그게 그래도 제가 라이브 할 때만 이렇게 고음 애드립을 치지 그거 하진 않으니까. 그 음원에서는 막 엄청 높은 그런 구간이 없긴 하죠. 사랑에 빠진 요즘 내 모습들이 조금은 어색해. 하루 온종일 너와 보낸 하루에 머물러 있어. 응원봉 말고 워치로. 그건 잘 모르겠어요.
가족들 둘러앉아 밥 먹으면서 라방 봐요. 아 진짜요? 같이 수다 떨고 있는 거야? 나도 그 밥상에 같이 앉아있는 그런 기분인데? 지금 앉아있는 데가 저도 뭐 작업하는 겸 밥 먹는 겸 뭐 이런 식탁이라서. 응원봉 나온다고 했어요? 응원봉은 잘 모르겠네. 커피 취향 알려줘요. 고소한 거, 산미 있는 거. 지금은 고소한 거 좋아해요. 산미 있는 거는 커피를 좋아하게 되면 될수록 좋아한다고 하는데 아직은 산미가 센 거를 즐기지는 못하겠어요. 신혼여행 와서 라방 보고 있어요. 좋겠다. 신혼여행 얼마나 좋아. 저는 그냥 두 분 사랑을 빌어주는 노래들로 가득하게 계속 좋은 노래 많이 써보도록 하겠습니다. 라떼는 안 좋아해요? 라떼는 별로 안 좋아해요. 이맘때쯤 좋아하는 계절 음식이 있어요? 아니요, 그냥 맛있는 거 좋아해요. 며칠 전에 생일이었는데 축하해 한마디만 해주세요. 생일 축하했습니다. 부러워하지마. 신혼여행 부러운데? 오빠 우리 아빠가 잘생겼대요. 감사합니다 아버님. 냉면 안 좋아해요? 콩국수나? 평냉 좋아합니다. 우리 이야기 불러주시면 안 돼요? 특별할 것 없는 이야기로 하루 종일 너무 즐겁죠. 누군가 내게 소중한 사람이 되는 건 모르겠다. 부끄럼 불러주시면 안 돼요? 내 몸이 말을 안 들어 마음은 널 좋아한다 하는데 내 눈엔 네 눈을 피해. 오장동 함흥냉면 먹으러 와줘요. 와, 오장동 함흥냉면 진짜 맛있지. 오장동 함흥냉면 진짜 맛있지. 최근에 자주 가는 데가 이제 왜 한남동 넘버원 양꼬치 맞은편에 보면은 2층에 장어집이 있어요. 거기 진짜 맛있어. 거기 진짜 맛있어. 작별 인사도요. 아, 작별 인사. 그거는 나중에 뭔가 나긋나긋한 로즈나 이런 거 치면서 불러드릴 일이 있었으면 좋겠다. 되게 나긋나긋하고 개인적으로 너무 좋아하는 곡입니다. 목소리 일부러 낮게 쓰시는 거예요? 아니요? 굳이? 내가? 왜? 이렇게 보니 신기해요. 반가워요. 오빠 학교 종이 땡땡땡 귀엽게 불러주세요. 학교 종이 땡땡땡 어서 모이자. 선생님이 우리를 기다리신다. 아, 이제 전 슬슬 가야 될 것 같아요. 뒤에 일정이 있어가지고. 영원을 약속해줘요. 영원을 약속해줘. 지키지 못할 말이라도 괜찮아요. 짙은 어둠 내린 밤 위로가 됐던 그 달빛처럼 서로가
그럴 수 있게 파도 위에 사라지는 모래성처럼 모든 약속들이 그렇겠지만 우리의 약속만큼은 영원할 수 있게 나의 내일을 약속할게요. 이루지 못할 꿈이라도 괜찮아요. 이루어질 것처럼 옆에 남은 채 행복했던 하루처럼 오늘도 그럴 수 있게 내일도 그럴 수 있게. 어제는 저는 가보도록 하겠습니다. 좋은 밤 되세요. 좋은 하루 되세요. 안녕.